అందరికీ జై సేవ. నేను మంగం విషంరావు. ఈరోజు అంతర్జాతీయ గోండి భాష దినోత్సవం సందర్భంగా గిన్నెదరిలో గోండ్వాన పంచాయతీరాజ్ సెంటర్ ఆధ్వర్యంలో ఘనంగా ప్రపంచ అంతర్జాతీయ గోండి భాష దినోత్సవం జరుపుకున్నారు. అయితే ఈ కార్యక్రమానికి కుమ్రంభీం జిల్లా జడ్పీ చైర్పర్సన్ కో లక్ష్మి హాజరయ్యారు. ఆదివాసీ సాంప్రదాయాల ప్రకారం పూజలు నిర్వహించారు. గురు పాండి కూపర్లింగు అలాగే జంగుబాయి కుమ్రంభీం చిత్రపటాలకు పూజలు నిర్వహించారు. అనంతరం కుమ్రంభీం జిల్లా జడ్పీ చైర్పర్సన్ కో లక్ష్మి మాట్లాడారు. దేశ మూలవాసులు ఆదివాసులనని ప్రపంచంలో దేశంలో అనేక పోరాటాలు చేసి అనేక మంది ప్రాణాలు కోల్పోయారని, ఏ పోరాటం జరిగినా ఆదివాసులు ముందున్నారని ఆమె గుర్తు చేశారు. ఆదివాసులకు ప్రత్యేకమైన వేషము, భాష, జీవన విధానం, సంస్కృతి, సాంప్రదాయాలు ఉన్నాయని, అందుకు జాతి అస్తిత్వ మనుగడ ఉండాలంటే భాషను ఎవరు మర్చిపోవద్దని ఆమె ఆదివాసులకు సూచించారు. మనం ఎంత ఎదిగినా కోయ భాషను మర్చిపోవద్దన్నారు. ఎన్నో దశాబ్ద కాలాల నుండి మన పూర్వీకులు భాషను కాపాడుతూ వస్తున్నారని, భాష అభివృద్ధికి తెలంగాణ రాష్ట్ర ప్రభుత్వం ప్రతి ఒక్క చర్యలు తీసుకుంటుందని ఆమె తెలిపారు. గోండి కోయ భాషలతో ప్రాథమిక పాఠశాలలో చదువులు నేర్పించుటకు పుస్తకాలు అందుబాటులో ప్రభుత్వం తీసుకొచ్చిందన్నారు. ఈరోజు ప్రపంచవ్యాప్తంగా ఉన్న ఆదివాసులు గోండి కోయ భాష దినోత్సవాన్ని జరుపుకోవడం అంటే భాష అస్తిత్వాన్ని కాపాడినట్లని ఆమె అన్నారు. జాతి అస్తిత్వం ఎప్పటికీ బ్రతికి ఉండాలంటే గోండి కోయ జాతి ప్రజలు మాతృభాషను మర్చిపోవద్దని ఆమె పిలుపునిచ్చారు. మాతృభాషను నేటి పిల్లలకు మనం నేర్పించవలసిన అవసరం ఉందన్నారు. ఇతర భాషలు ఉన్నత విద్య కోసం ఉపయోగపడతాయని, ఉద్యోగ, ఉపాధి, ఇతర రంగాల అవసరం కోసం ఇతర భాషలు నేర్చుకున్న తన జాతి మాతృభాషను ఎవరు మర్చిపోవద్దన్నారు. దినదినం ఇంటర్నెట్తో కుస్తీ పడుతున్నాం. ఏది ఏమైనా మన మాతృభాష అభివృద్ధికి మా వంతుగా కృషి చేస్తామని వారు తెలిపారు. ఇతర భాషల మోజులో పడి మన మాతృభాషను మర్చిపోతే భవిష్యత్ తరాలకు తీవ్ర ఇబ్బంది కలిగే అవకాశం ఉందని ఆమె సూచించారు. అలాగే ఆదివాసులు ఎంత ఉన్నత స్థాయిలో ఉన్న తమ మాతృభాషని మర్చిపోవద్దని ఆమె పేర్కొన్నారు. ఈ కార్యక్రమంలో అఖిల భారత గోండ్వాన పరిషత్ జాతీయ అధ్యక్షులు అలాగే గోండ్వాన గణతంత్ర పార్టీ నాయకులు సిడం అర్జు, ఎంపీపీ, స్థానిక సర్పంచ్, గోండ్వాన పంచాయతీరాజ్ సెంటర్ జిల్లా ఉపమేడి కుర్షంగ మోత్రం, ఆత్రం ఆసిఫాబాద్ ఎమ్మెల్యే తనయులు ఆత్రం వినోద్, మహిళలు, ప్రజలు తదితరులు ఈ కార్యక్రమంలో పాల్గొన్నారు.